ให้ความหมาย หรือให้นัยยะ ให้ความเห็นอีกอย่างหนึ่ง กับคำว่าจิต จิตผู้รู้ หรือสัญญา คือสิ่งเดียวกัน สัญญากับจิตนี่เป็นอิหยังที่ละเอียดมากๆ เด้อ จิตหรือผู้รู้หรือรู้กับสัญญาเป็นสิ่งเดียวกันนะ ถ้าเฮาเข้าใจข้อความนี้แล้วนะ คำว่าจิตกับสัญญากับผู้รู้นี่คืออันเดียวกัน ทีนี้จิต ถ้ามันคิดเด้ คือสังขารแม่นบ่ นั่น จิตนี่เป็นศูนย์รวมของทุกสรรพสิ่ง อยู่ในหั้นทั้งเบิดเลย เรียกว่าสัญญา จิตนี่เป็นสัญญา เป็นศูนย์รวม เป็นสิ่งที่รวมสรรพสิ่งทั้งหลายในหั้น ถ้าจิตคิดจึงมีเวทนา คือความรู้สึกพอใจและไม่พอใจ ถ้าบ่คิดก็บ่ทันได้มีความรู้สึกพอใจและไม่พอใจ นี่เอิ้นว่าสังขารก็รวมอยู่ในนี้คือกัน วิญญาณเนี่ย ก็คือเข้าไปรับรู้ความรู้สึกในความพอใจและบ่พอใจเหมือนกัน นั่นแหละ บอกว่ามันเป็นสิ่งที่ละเอียดอยู่เด้อ คำว่าจิต สัญญา หรือผู้รู้ คืออันเดียวกัน แต่จิตถ้ามันบ่คิดเด้ มันสิเกิดหยังขึ้นได้อยู่บ่ มันคิดเพราะว่าที่มันคิด มันก็อาศัยสัญญาอันเก่าโดยรูป โดยรส โดยกลิ่น โดยเสียง รูป รส กลิ่น เสียง จึงเกิดความรู้สึกได้ ตาเห็นบุคคลสัตว์สิ่งของ คิด นั่นแหละเอิ้นว่า คิดก็คิดตามสัญญาเก่ามันนั่นแหละ คิดก็คิดตามว่า อยากให้เป็นแบบนั้น อยากได้แบบนี้ อยากมีแบบนั้น เป็นรูป เป็นรส เป็นกลิ่น เป็นเสียง แล้วก็เป็นอารมณ์ความรู้สึกในความพอใจกับไม่พอใจ นั่นแหละ